Welcome to my channel Life is Learning. Hello friends, ఇవాల్టి మన ముగ్గు వచ్చేసి 4x4 డాట్స్ అండి. సో ఇదేంటంటే మన బర్డ్స్ ముగ్గు అనేది నేర్చుకోబోతున్నాం ఇవాళ. సో 4x4 డాట్స్ లో బర్డ్స్ అనేది అట్లా వేసుకుందాము, నేర్చుకుందాం. చాలా చాలా సింపుల్ అండి. మరి ఇప్పుడు దీనికి ఏంటంటే ఇట్లాగా పెట్టేసుకుని దీన్ని ఇట్లా పెట్టుకోవాలి. మళ్ళీ ఇట్లా పెట్టుకుని నేను కొంచెం దూరంగానే పెట్టానండి, సో దట్ ఏంటంటే మీకు తెలుస్తుందనేసి ఇట్లా పెట్టేస్తాం కదా. ఇప్పుడు ఇక్కడ నుంచి ఇట్లా పెట్టి మన బర్డ్స్ ముగ్గు అనేది అయిపోయింది. చూడండి, సింపుల్గా చాలా ఈజీగా మనం బర్డ్స్ ముగ్గు అనేది వేసేసుకున్నాం. ఇప్పుడు మనం దీనికి కలరింగ్ అనేది కూడా చేసుకుందాము. ఇంకా బీట్స్ అనేది పెట్టేసుకున్నాం. ఇంకా దగ్గరేమో చూసారండి, మన బర్డ్స్ ముగ్గు అనేది అయిపోయింది సింపుల్గా ఈజీగా. ఇప్పుడు మనం దీనికి బార్డర్ తీసేసుకున్నాము. బర్డ్స్ ముగ్గు అనేది అయిపోయిందండి, చాలా ఈజీగా సింపుల్గా. సో ప్లీజ్ డూ ట్రై మై ముగ్గు అండి. థ్యాంక్ యూ ఫ్రెండ్స్. మీకు కనుక నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ని క్లిక్ చేయండి. నా కొత్త న్యూ వీడియో నోటిఫికేషన్స్ మీ వరకు వస్తాయి. థ్యాంక్ యూ.